밤낮이 없으니까요. 잘 때도 들려요. 저 소리. 저 소리. 이 소리 좀 특징이 의도적으로 타격을 하나 한다, 때린다. 동네에서 계속 막 쇳소리 비슷하게 막 나가지고 시끄러워서 잠을 못 자가지고 막. 쇳소리요? 거의 뭐 2시간 정도? 2~3시간 간격으로 소리가 한 번씩 계속 나는 거예요. 인식하고 나서부터는 안 울린 적이 한 번도 없었던 것 같아요. 매일같이 울려요. 부담가지고. 네. 너무 스트레스 받아가지고 저도. 경찰에서는 이제 정확한 증거나 뭐 사건이 발생하지 않았다고 해서 도와주지를 못하시더라고요. 어떤 소리인데요? 뭘 치는 소리가 있다고는 안 하나? 뭔 소리지 저게 도대체? 했거든요. 근데 이 소리가 제가 정말 임신했을 때는 조금 힘들더라고요. 집에서도 밤에 겨울에도 들리는데 뭐. 이 소리 좀 특징이 크기 다르지요? 또 이 간격도 뭐 달라요. 뭐 이게 자연계나 기계음이나 이렇다 그러면 이게 날 수가 없죠. 굉장히 의도적으로 어떤 타격을 하나 한다, 때린다. 사람일 가능성이 제일 높은 것이. 저 소리. 저 소리. 저 소리. 어디야? 이 소리다. 이쪽에서는 안 보이는데? 안 보여요. 여기서는 안 보여요. 저쪽에서 보일 거예요. 잠깐만요. 여기서 나가면 벌써 끝나잖아요. 소리가 이렇게 떠돌리면 나가면은 끝나. 잡을 수가 없어. 도대체 몇 초를 쫓아가도 잡을 수가 없고 소리만 여기서 들리지. 모르시는 거지? 허리를 뒷날밖에 없거든요. 어떻게 하셨어요, 저긴지는? 쓰레기벌을 한 번씩 내려오다 보면 소리가 들리네요. 여기 바로 옆이랑 남편은 먼저 알아챘어요, 저기랑. 혹시 보여요? 네, 여기서 바로 앞에 보이는 창문 여기. 아, 저기요? 네, 안쪽에서 좀 어두워서 밤이라서 안 보였었는데 누가 추고 있는지는 먼저 보이는데 안에서 나고 있었어요. 선생님, SBS 순간포착팀이고요. 저희가 며칠 동안 소리나는 데를 찾았는데 소리나는 데가 여기 보일러실 베란다더라고요. 혹시 듣고 계시면 대답을 좀 들을 수 있을까요, 저희가?
2시. 오시고 뭘로 치시는 거예요? 네? 뭘로 때리셔요? 그거는 못 드릴게요. 제가 잠을 잘 수가 없어요. 저도 살려고 그러니까 처니까 조용한 거예요. 제가 처니까 내가 조용하구나. 소리 내려서 왜 뚜껑을 왜 닫아? 왜딱 이러면 소리만으로도 깨는데 그걸 탁 춤을 소리 얼마나 커요? 문질러고 다 문질러서 하거든요. 말씀 해보시고 그러셨어요 왜? 제가 그 말한 대로 소리 있어 소용없어요. 이 사람들이 혼자 그러는 게 아니고 저기서 고치거든요. 이 사람들이 이러면 밖에 나가고 다른데하고 자고 방송에 때문에까지 이 주변에 좀 아는 사람 있는 사람 같이 그러거든요. 어머니는 그거 모르셔요, 그거? 혹시? 소리 내는 거 아는데 내가 아무리 말해도 쓸 게 없어요. 난 아무 소리 안 나는데. 그냥 나는 소음도 거기에는 반드시 가해를 하는 누군가의 주체가 있다. 또 그 사람들이 악의를 갖고 있다. 굉장히 나쁜 뜻으로 나를 좀 이용하려고 한다. 그렇다면 이것이 이제 만들어진 생각, 상상에 의해서 점점 나중에는 사실로 굳어지는 그런 단계를 밟았을 가능성이 높습니다. 그것이 바로 이제 망상의 형성 과정입니다. 꼭 정신과 전문의의 진단과 치료가 절실하다고 느껴집니다. 항정신병 약물을 통해서 이분의 어떤 잘못된 생각, 믿음, 망상이라든지 혹은 환각, 환청 현상을 좀 줄여줄 수가 있거든요. 병원에 가서 하면 병원 없다고 내가 왜 가는가 못 가리고 지금이라도 병원에 데리가고 그런 게 제일 필요한데 데리고 갈 제가 능력이 안 돼가지고요. 제가 지금 갈 수가 없어요. 방금적으로 괴롭힌 소리 원인을 없으면 어떻게 어때요 소리? 다른 말은 필요 없어. 방송국이요, 방송국. 요즘 잠 좀... 네, 요즘 잘 자고 있어요. 소리 안 나던데요? 이사 가세요? 오늘? 가야죠. 잠을 못 주무실 수가 있잖아 소리가 나면. 병원에 갔거든요. 소리 칠 때 내가 전국 각 지역에 정신보건복지센터라는 기관이 있습니다. 한 번에 되지 않더라도 여러 번 설득해서 결국은 정신과 치료를 받게끔 하는 것이 매우 중요하고요. 당사자 본인은 지금 자신의 병에 대한 인식이 없기 때문에 그렇다면 이제 제1의 보호자, 현재로서는 어머니죠. 어머니가 이 병의 심각성과 이 상황의 어떤 문제점을 좀 정확하게 인식해서 좀 이제는 정말 적극적으로 나서야 할 때입니다.